묵은지 돌짜장 되시겠다. 성상 그 이상의 음식이 탄생했도다. 300도 정도 돼야 돼요. 손으로 해야 정확하게 나와요. 온다는데 느끼하지 않고 담백한 돌짜장 맛의 비밀을 찾아 묵은지가 통째로 이야. 이 짜장면에 한 묵은지. 입에 착 담기는 이 맛. 와, 제가 라면에 씹히지 저렇게 않으면서 먹어봤지만 흙끝에 와 닿으면서 착 안기는 맛이 특이하네요. 짜장면하고 이렇게 곁들여 먹는 게.